ఒక ఆడపిల్లగా కొద్దిగా ఆలోచించి కొద్దిగా ఆ అమ్మాయికి భయం పెట్టేది భయం పెట్టి, నీ భర్తకి భయం పెట్టేది భయం పెట్టి, ఒకే ఒక అవకాశం చూసి వాళ్ళు విననప్పుడు, ఆ అమ్మాయి కానీ నీ భర్త కానీ విననప్పుడు నువ్వేం చేయాలి? విననప్పుడు ఇలాగా పబ్లిక్కి చెయ్యాలి. అదొక బాగుంటుంది. ఇప్పుడు నీకు ఈ రూమ్లో నింది దొరికారు, ఆ అమ్మాయిని కొట్టావు, బాగుంది, పబ్లిక్ అంతా చేసేసావు, బాగుంది. నువ్వేం చేయాలి? కోపం వస్తే నీ భర్తను కొట్టాలి, ఆ అమ్మాయిని కొట్టాలి. నువ్వు ఆ అమ్మాయిని ఒక్కటి కొట్టావు, నీ భర్తను తీసుకొని పోయావు. నీ భర్త ఒక్కటే రాముడు కాదు, ఆ అమ్మాయి ఆడపిల్ల కదా, ఆ అమ్మాయి కోసం మనం ఆలోచించాలి. ఎందుకంటే ఒక ఆడపిల్ల ఎంత సఫర్ అవుతుంది, ఎంత మందిలో ఇజ్జత్ పోతుంది. ఒక ఆడపిల్ల